దేవుని నామమునకు స్తోత్రం కలుగును గాక. ప్రభు అయిన యేసు క్రీస్తు నామమున మీ అందరికీ శుభములు తెలియజేస్తున్నాను. ప్రస్తుతం ప్రపంచమంతటిని కరోనా వైరస్ కోవిడ్-19 మహమ్మారిగా పట్టి పీడిస్తున్న ఈ తరుణంలో జనజీవన స్రవంతి అతలాకుతలముగా కనబడుతున్న నేటి పరిస్థితిలో క్రైస్తవ బిడ్డలమైన మనము అధైర్యపడకుండా, భయభ్రాంతులకు గురి కాకుండా ధైర్యంతో, విశ్వాసముతో ప్రభు సన్నిధానములో కుటుంబాలుగా ప్రార్థన చేయాల్సినటువంటి అవసరత ఎంతైనా ఉన్నది. నేడు కరోనా వైరస్ బారిన పడినటువంటి వారి కొరకు వైద్య చికిత్స అందిస్తున్నటువంటి వైద్యుల కొరకును, వారి బృందము కొరకును, ప్రభుత్వ యంత్రాంగం కొరకును ప్రార్థించాల్సినటువంటి అవసరత ఎంతైనా ఉన్నది. మనకు ప్రభుత్వం వారు వైద్యులు అందించినటువంటి సలహాలను, సూచనలు తప్పకుండా పాటిస్తూనే మన గృహాల్లో మన ప్రభువును భారంతో ప్రార్థించవలసినటువంటి అవసరత మన మీద ఎంతైనా ఉన్నది. నేటి ధ్యానమునకై ఏర్పాటు చేయబడిన లేఖన భాగాలు మనం చూసినట్లయితే నిర్గమకాండములో మనం చూస్తూ ఉన్నాం. మొదటి అధ్యాయము, 2వ అధ్యాయ భాగాల్లో చూసినట్లయితే ఇశ్రాయేలీలు ఐగుప్తులు పెడుతున్నటువంటి బాధలు, వారు చేస్తున్నటువంటి కష్టాల్లో, కన్నీటిలో వారు మొరపెట్టుకున్నారు. పనులలో కష్టాలు, అన్ని విషయాల్లో వివక్షతకు గురైనప్పుడు ఇశ్రాయేలీలు కన్నీటితోనూ, భారముతోనూ, దుఃఖముతోనూ, వేదనతో దేవునికి మొరపెట్టుకున్నప్పుడు దేవుడు వారి మొరలను ఆలకించాడు. వారి దుఃఖాన్ని చూశాడు. వారి కన్నీటిని చూచి దేవుడు వారికి ఈ లోకానికి మోషేను పంపిస్తున్నట్లు చూస్తూ ఉన్నాం. ఫరో రాజు ఒక ఆజ్ఞ ఇచ్చాడు. హెబ్రీ కుమారులను నదిలో పారవేయండి, ఎవరిని బ్రతకనివ్వవద్దనేటువంటి ఆజ్ఞని ఇచ్చినట్టు మనం చూస్తున్నాం. అట్టి తరుణంలో లేవీయునికి పుట్టినటువంటి కుమారుడు మోషే. బ్రతకటానికి కూడా అవకాశం లేదు. మరణ శాసనము అక్కడ ఉంచబడి ఉండగా దేవుడు మోషేను మరణానికి అప్పగించలేదు. కారణము ఇశ్రాయేలీయులు విమోచించడానికి దేవుడు మోషేను పంపిస్తున్నట్లుగా మనం చూస్తూ ఉన్నాం. ఏ రాజైతే హెబ్రీయులను చంపాలని, హెబ్రీ కుమారులను బ్రతకనివ్వద్దని ఆజ్ఞ ఇచ్చున్నాడో ఆ రాజు యొక్క కుమార్తెను దేవుడు లేవనెత్తినట్లుగా చూస్తూ ఉన్నాం. అసాధ్యమైన వాటిని దేవుడు సుసాధ్యం చేయగలవాడు. ఎటు చూచినా నిరాశ, ఎటు చూచినా చీకటి, అంధకారమే ఇశ్రాయేలీయులకు కనబడుతున్నటువంటి సందర్భంలో దేవుడు మోషేను లేవనెత్తినట్లు చూస్తూ ఉన్నాం. ఫరో రాజు కఠినమైన ఆజ్ఞనిచ్చాడు. హెబ్రీ కుమారులను బ్రతకనివ్వవద్దు, వారిని నదిలో పారవేయండి. ఎట్టి పరిస్థితిలో కూడా వారు బ్రతకడానికి వీలు లేదు. బ్రతికి బట్ట కట్టడము అనేది అసాధ్యమైన తరుణములో దేవుడు ఫరో కుమార్తెనే లేవనెత్తుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, ఫరో కుమార్తె మోషేను బ్రతకనివ్వటానికి అవకాశం ఇవ్వటమే మాత్రమే కాకుండా తన కుమారునిగా స్వీకరించి ఫరో కుమారునిగా, యువరాజుగా బ్రతకడానికి గొప్ప అవకాశం ఇస్తున్నట్టు చూస్తూ ఉన్నాం. ఏ చెయ్యి అయితే చంపడానికి, ఏ నోరైతే చంపడానికి ఆజ్ఞ ఇచ్చిందో ఆ రాజు యొక్క కుమార్తె మోషేను సంరక్షించటానికి, ఆయన యువరాజుగా పోషించడానికి, ఆమె యొక్క సంరక్షణలో పెంచడానికి ఒక అవకాశము ఇవ్వబడుతున్నట్లు చూస్తూ ఉన్నాం. ఇక్కడ మనం గమనించవలసినటువంటి విషయము, మోషే తల్లి తన కుమారుడు ఎక్కడైతే బ్రతికితే చాలు అనేటువంటి ఆశతో తన కుమారుని 3 నెలలు కాపాడి చివరికి ఆ నైలు నది ప్రాంతంలో జమ్ము పెట్టెలో ఉంచింది. ఏ తల్లి అయితే తన కుమారుడు బ్రతికితే చాలు అనుకున్నదో ఆ తల్లికే ఫరో కుమార్తె మోషేను తిరిగి అప్పగించటం మాత్రమే కాకుండా ఆ కుమారుని యువరాజుగా పెంచడానికి అవకాశం ఇస్తుంది. యువరాజుగా పెంచటం మాత్రమే కాదు, జీతము కూడా ఇస్తూ ఉన్నది. ఇప్పుడు హెబ్రీయుడిగా బ్రతకడానికి అవకాశం లేని వ్యక్తిని దేవుడు ఐగుప్తీయుడిగా, యువరాజుగా పెంచడానికి సొంత తల్లికే అప్పగిస్తున్నట్లు చూస్తూ ఉన్నాం. ఒక వ్యక్తి హెబ్రీయుడిగా బ్రతకడానికి వీలు లేదు. ఒక వ్యక్తి హెబ్రీయుడిగా జీవించడానికి హక్కు కోల్పోయినప్పుడు దేవుడు మరణ శాసనాన్ని ఏ విధంగా మార్చాడో ఈ భాగంలో చూస్తున్నాం.
దేవుడు మోషేను మరణానికి అప్పగించలేదు. హెబ్రీయుడిగా అవకాశాన్ని కోల్పోయినప్పుడు ఐగుప్తీయునిగా, యువరాజుగా ముందు కొనసాగడానికి దేవుడు అవకాశం ఇస్తున్నాడు. ఇట్టి అసాధ్యమైన వాటిని సుసాధ్యము చేయగలిగిన దేవునికి ఏదైనా అసాధ్యం కలదా? ఎన్ని వైరస్లు వచ్చినా, ఎన్ని మహమ్మారులు ఈ లోకంలోనికి వచ్చినా దేవుని ముందు అవేవి కూడా నిలబడవు. ఇశ్రాయేలీయులు ఐగుప్తులో ఉన్నప్పుడు మరణదూత ఐగుప్తుల్ని దాటిపోయింది, కానీ ఇశ్రాయేలీయుల గృహాలను ఏమీ చేయజాలకపోయాను. ప్రియమైన దేవుని బిడ్డలారా, ఆయన యందు మనం విశ్వాసం ఉంచినట్లయితే క్లిష్టమైన పరిస్థితులు, క్రైసిస్ గుండా మనం వెళుతూ ఉండొచ్చు. సంక్లిష్టమైన పరిస్థితులు, పాండమిక్, మహమ్మారులు ఎన్ని మన ఊరిలో, మన ప్రాంతాల్లో ఉన్నప్పటికీ విశ్వాసములో సడలిపోక ఈ ఉపవాస ధ్యాన కాలంలో ప్రభువు నుంచి దూరం అయిపోయామే, దేవుని మందిరానికి వెళ్ళలేకపోతున్నామే, వాక్యాన్ని వినలేకపోతున్నామే, సహవాసాన్ని కోల్పోతున్నామేమని అధైర్యపడకుండా, నిరాశ నిస్పృహలకు లోను కాకుండా ధైర్యంతో మన కుటుంబాల్లో, మన భార్యాభర్తలు, బిడ్డలు అందరము కలిసి ప్రార్థించడము. మన కుటుంబము కొరకు, మన సంఘము కొరకు, మన సమాజము కొరకు, మన దేశము కొరకు ప్రార్థించడము. ఈ మహమ్మారి భయంకరమైనటువంటి ఈ ప్రమాదము నుంచి మనమందరము బయటపడి త్వరలో సంఘముగా కూడుకొని దేవుని నామమును మహిమపరచబడులాగున, పరిస్థితులన్నిటినీ దేవుడు అనుకూలపరచబడులాగున దేవుని సన్నిధానములో ఆయన కొరకు ప్రార్థించదము. అట్టి ఆత్మ శక్తిని, బలమును, ఆత్మీయ బలమును దేవుడు మనందరికీ అనుగ్రహించునుగాక. ఆమేన్.